최근에는 이제 볼륨 5죠. 5만 이제 주구장창 이제 올리는 뭐 2022년도 이제 뭐 각자 도생 2 이어서 뭐 1월 19일 날 5G 그 풀가동 롤아웃이라는 영상까지 해갖고 이제 볼륨 5에만 해서 이쪽 볼륨 8도 좀 업데이트를 해야 되지 않을까 해서 이제 업데이트를 드리는데, 이제 사진은 이거 평평지구 이 사진을 보면 이제 조금 뭐 다채롭게 생각을 할 수 있는 이제 뇌를 가지신 분이라 그러면 테슬라가 했던 말, 이 땅은 그 끝을 알 수 없는 광대한 대륙이다 이렇게 얘기를 했죠. 그러니까 남극 넘어가면 또 땅이 나와. 그래서 그 땅에서도 또 계속 가다 보면 또 남극이 나오고요. 또 남극 넘어가면 또 세상이 이런 식으로 해갖고 우리가 모르는 미지의 세계가, 근데 이제 그런 데까지 뻗어나가는 것을 이제 방지하려고 하는 건지 어떤 건지 어떤 세력들이 있을 것이고요. 그래서 이제 뭐 특히 나사라는 단체가 이제 그런 짓거리들을 많이 하는데, 여기서도 이제 생각해 볼 수 있는 게 이제 그 시간의 아버지 뭐 크로노스 뭐 이런 것들이 있는데, 거꾸로 잰단 말이죠. 그 뭐 로켓을 쏘아 올리네 뭐를 쏘아 올리네 할 때 5, 4, 3, 2 뭐 이런 식으로 해서 거꾸로 카운팅이 되는데, 나사의 일단은 시간은 이제 T라 그러지 않습니까? 타임. 근데 요것을 이제 배열을 해보면 사탄하고 나사하고 요 T자가 하나 빠진 그 단어의 조합들로 돼 있더라 했을 때는 조금 우리가 봐야 될 부분이 있는 것은 아닌가 뭐 이런 생각도 들고요. 이거 사실 요 사진이 앞서 갖고 제가 그 셀룰러 타워라 그러죠. 그 중계기를 좀 이렇게 찍은 사진을 올려 갖고 위에는 또 캠트레일이라는 이런 것들을 해서 또 이제 경각심을 이제 경종을 올리기 위해서 이렇게 올릴까 하다가 그 평평지구도 한번 또 이렇게 여러분들한테 이런 사진이 있다 이제 보여드리는 것도 이제 좋을 것 같아 갖고 뭐 아무리 그 말을 해도 소용이 없는 경우가 있죠. 오랜만에 이제 연락 오신 분들도 있고 한데, 이제 과거 뭐 제가 현재 의료 체계에서 벌이는 뭐 맨데토리라 그래서 저는 이제 주입식 교육 뭐 강제 이런 거를 반대하는 입장이죠. 항상 다채로워야 돼요. 그러니까 농사도 옛날에는 이제 뭐 여러 가지 생물군들 그 식물들을 자라겠다면 지금은 이제 하나만 이렇게 집중해서 기르는 이런 게 자연계에는 좋지도 못하고 결국엔 인간에게도 좋지는 못합니다. 땅이 황폐화가 되기 때문에. 아무튼 이제 말씀을 드리자면, 그 가습기 살균제에 있어도 제가 저 제목을 그렇게 짓고 싶어요. 당신은 듣지를 않았다. 이 지구상에 얼마나 많은 사람들이 존재를 할 거며 얼마나 많이 다른 경험치를 가진 사람들이 살지언데, 그 중에서 누군가는 조금 다른 목소리를 낼 수도 있다. 그 목소리를 조금 한번 들여보고 본인이, 그것도 믿으면 안 돼. 역정보가 껴있을 수 있기 때문에, 그래서 본인이 한번 또 생각하는 시간을 가져라 이런 식으로 해갖고 참 많은 말씀을 드렸는데, 좀 안타깝게도 그 이렇게 시간이 지난 다음에 이제 피해가 발생한 뒤에 아이고 어떻게 하나 이렇게 되는 경우가 많죠. 그래서 그 생각을 해보십시오. 그 어쨌든 가습기 내에 있는 뭐 세균이랄까 뭐 박테리아랄까 뭐 이런 것들이 자라는데, 뭐 미생물군들이 자라겠죠. 그것도 이제 하나의 살아있는 생명체라고 할 수 있는데, 그것을 어떤 케미컬 화학적인 걸로 해갖고 없앤단 말이에요. 없애는데 이것을 그냥 없애는 게 아니라 너 갖고 이제 이것을 작동을 하면 그 안에 있는 케미컬들이 아주 미세하게 그 가습기가 그 보시면 아주 미세하게 이제 떨리는 그런 게 있죠. 그래갖고 뭐 이게 기체가 돼갖고 이제 나오는 그런 건데, 그거를 마신단 말이죠. 그러면 결국에는 생명군을 죽이는, 물론 인간과 다른 우리는 이제 뭐 동물이기 때문에 미생물과는 다르다 하지만서도 우리 몸도 이런 여러 가지 뭐 미생물이랄까 뭐 세균이랄까 뭐 이런 복합체예요. 그래서 그 우리 몸이 결국에는 장내 유익균이라든가 다 있는데 또 폐 쪽으로도 그 상당히 치명적일 수 있고 그런 것 때문에 이제 말씀을 드린 적이 있는데, 벌써 이게 한 십몇 년 흘렀습니다. 그때 제가
참 지나가는 말로인지는 모르겠지만 앞으로 어떤 뭐 이런 의료적인 사고를 또 예측을 해갖고 또 말씀드린 게 있어요. 그때 어떤 그 강제로 이게 뭐 몸에다 주입을 했을 때는 안 좋은 일이 또 발생할 수 있고, 또 이렇게 또 지금 가습기 살균제와 별반 다르지 않은 아주 또 검은 뭐 계략이나 흉계가 또 있을지 누가 아냐. 물론 이제 그렇게 그때 당시에는 막 엄청 강력하게 막 얘기하는 스타일이어 갖고 지금처럼 이렇게 애둘러서 얘기 안 하고 그냥 딱 이렇게 말씀을 드렸는데, 어쨌든 이제 그렇게 얘기하게 되면 이제 또 유튜브가 이제 휘청휘청 되기 때문에 그런 일이 있었다. 그때 당시에는 그냥 아주 그냥 강력하게 이렇게 말을 이제 속사포처럼 했는데, 이제 그때 당시에 이제 그런 얘기를 들으신 분들한테 이제 연락이 오는 거죠. 어떻게 그렇게 딱딱딱딱 맞아 들어가느냐 했는데, 어째 그것만 말씀드린 건 아니니까 한번 생각을 해보세요. 내가 이런 얘기를 해준다 그래서 저한테 도움이 될 게 무엇이며, 저한테 도움이 되는 거는 여러분들이 이제 잘 이렇게 숙지를 해서 건강상 이득을 취하면 저한테 도움이 된 거죠. 물론 이것도 이제 두 가지로 나뉘겠죠. 이제 사이코패스 같은 새끼가 제 방송을 들어갖고 이제 건강해진다면 그건 사회적으로 안 좋은 현상이겠지만, 그래도 대다수의 이렇게 시민들이 좋은 사람이라는 그런 개념, 이게 상식 아래서 이제 말씀을 드리는 건데, 그래서 이제 누구의 말을 듣고 본인이 판단을 해서 좋은 결과를 가져오신 분이 있는가 반면에 뭐 죽어도 들을 기가 없는 사람들은 결국엔 목숨하고 교환을 하겠죠. 역정보를 교환을 하든 어쨌든 그래서 상당한 힘든 시간을 보낼 거고, 최근에 뭐 연락이 뭐 한두 군데 오겠나요? 미리 이렇게 얘기해 준 사람이 뭐 전무하다 했는데 오히려 반대로 뭐 구충제를 먹어갖고 뭐를 죽여라 이랬는데, 실질적으로 그 자체가 본인의 몸을 병들게 할 수 있는, 그러다 보니까 이제 연락을 많이 받았다더라 이렇게 말씀을 드리는데, 제가 이거 조금 놀라운 사실인데, 이제 뭐 단톡방에서는 뭐 땡땡이 산을 이룬다라는 그 땡땡 안에 들어가는 말이 우리 인간의 빛이 이제 사라진 상태를 이제 표현하는 거였는데, 저는 그 후쿠시마 원전이 이제 3월 11일인데 요게 상당히 의도적인 부분이 있는데, 자 보시다시피 물론 이 방사능 그리고 뭐 세슘 뭐 지금 아요다인 얘기를 많이 드렸지만, 이제 방사능 아요다인, 방사능 요오드도 있으니까요. 자, 우리 인체를 이제 해칠 수 있는 이런 것들을 이제 뭐 세계가 막 보도를 하고 하죠. 그래서 많은 기사 중에 하나가 이제 일본에서 이제 누출된 이런 방사능이 캘리포니아까지 돌아갔고 한 바퀴 돈다 뭐 이런 얘기가 있었는데, 저는 28GHz 저 까치온이라는 것도 이제 연결해서 보면은 뭐 봉준호 감독의 뭐 기생충이라든가 이런 것들이 다 어떤 서미널 메시지라는 생각이 딱 들어서, 근데 아무튼 28GHz에서는 아마 이제 칼륨 요오드, 칼륨이 칼슘이 아닙니다. 이제 칼륨이 드라이업 말라간다 이런 생각이 드는데요. 그렇다면은 마치 이제 후쿠시마 원전에 의한 방사선 피폭이 일본의 어떤 그런 이런 누출로 인해서 사람들에게 영향을 준다고 했지만서도, 실질적으로는 그것은 하나의 이제 커버 스토리였고, 실질적으로는 우리 주변에 있는 이런 방사선 뭐 EMF, RF 이런 것들에 의해서 우리 칼륨 요오드가 이렇게 말라가는 게 아닌가라는 생각이 들어서, 그래서 제가 과거부터 계속해서 이제 요오드 얘기를 한 건데, 그 특히 칼륨 요오드를 제가 많이 말씀드리면서 이제 뭐 루골이라든가 이런 뭐 몇 퍼센트짜리 막 이렇게 쭉 말씀드린 적이 이제 기억이 납니다. 이 정도까지 이제 생각을 한다면은 여기서 이제 더 나가서 이제 뭐 50GHz 28에서 이제 50GHz는 이제 전혀 다른 차원이라고 저는 보고 있지만서도 아직까지 뭐 이렇게 이 위험성이라든가 경각심을 갖지 못하는 분들이 상당히 있으니까요. 근데 아무튼 이제 그 50GHz가 되면은 우리 신체 내에 있는 저 28GHz에서 보여주는 뭐 그 칼륨의 이런 것들의 마름 현상, 이게 사라지는 현상,
그렇게 됐을 때 몸이 상당히 좀 안 좋아지는데, 거기다 더해서 이제 50GHz가 되면은 그 많이 말씀드리면 에스타인바 바이러스라고 뭐 60가지 종류가 된다고 하니까요. 뭐 얘네들이 얼마든지 만들어낼 수 있습니다. 그런 뭐 병명이라든가 이런 것들 이름 같은 거. 그래서 델타하고 오미크론하고 합쳐진 뭐 그런 것도 나오고 하는데, 그게 이제 올싱아이 타임 스케줄에서 봤을 때는 이제 빛을 거둘 눈이 이제 뜨는 건데, 사람들이 과연 이걸 얼마나 알아들었을까라고 보면 이제 수비학을 그동안 턴오프열 TV 이게 유튜브를 보고 하신 분들은 상당히 많이 알아차리지 않았을까, 이런 생각이 들면서, 아이고 이런 거 뭐 복잡하고 뭐 두려워서 어떻게 사냐는데, 알면은 방어가 된다 이거죠. 예를 들어서 어떻게 방어가 되냐, 저 좀 전에 말씀드린 28GHz에서는 계속해서 이제 칼륨이 몸 밖으로 칼륨 요오드가 이제 필요하다고 말해줬으니까 그거를 음용을 한다던가 바른다던가 뭐 기타의 방법이 있겠죠. 모르면은 그냥 가는 거고. 자, 누군가는 뭔가를 말해 줄 겁니다. 누군가는 들었고 누군가는 못 들을 거고요. 자, 그리고 마찬가지죠. 이제 50GHz에서 앱스타인바 바이러스의 활성화에서 뭐 사람의 정신마저도 어떤 영향을 이제 강력하게 준다 그러면, 그 옛날에 그 또 그 뭡니까 그 식스센스라는 영화를 찍었던 그 감독이죠. 인도 사람인가요? 그 사람이 또 더 해프닝인가 뭐 하여튼 뭐 영화를 찍었는데, 이거는 사람들이 다 자살을 하는 그런 영화의 그런 거였는데, 요게 이제 그또 영화 셀이라고 그 뭡니까 이치라는 영화를 찍었던 감독이죠. 그 공포 영화의 거장, 아니 이름 뭐지, 킹이 들어가는 사람인데 갑자기 기억이 안 나는데, 하여튼 그 사람이 지금 그 원작 소설이자 셀이라고 핸드폰 그 나오는 건데, 여기서 벌어졌던 또 이런 것들이 복합적으로 연결이 되는 게 아닌가. 스티븐 킹인가 그럴까요? 스티븐 킹인가 하여튼 그 공포 소설의 대가고, 이 사람이 이제 과거에 쓴 책 중에 이제 어떻게 하면 소설을 쓸 수 있나라는 책을 제가 한번 사서 읽어봤는데, 뭐 그 도움이 좀 됐어요. 이 사람의 글이 도움이 돼갖고 나름 좋게 생각하지만, 이제 셀이라는 영화 같은 경우는 조금 사전에 뭔가를 알고 있었던 사람이 아닌가 뭐 이런 생각이 들고요. 뭐 소설이라는 게 상당히 참 뭐 가장 많이 말씀드린 뭐 1984도 있지만 미래를 이제 내다본다 이런 생각이 들 정도로 뭐 그런 게 있죠. 그래서 아무튼 오늘 그 다른 차원보다는 그 볼륨 8에도 조금 이제 올려놓고, 또 이것이 뭐 잘려갖고 뭐 사라지면은 볼륨 9으로 가겠습니다. 이제 10도 가고 쭉쭉쭉쭉쭉 한동안 이제 안 잘려갖고 이렇게 유지를 오래 했는데, 나름 노하우가 생겼어요. 이제 뭐 경고를 먹으면 한동안 아예 만지질 않아. 업데이트를 안 해. 근데 그만큼 이제 정보를 못 듣는 분들한테는 좀 안타까운 일이지만, 유튜브가 날라가갖고 새로 이제 개설해갖고 하려면 또 시간이 좀 만만치 않게 걸리는 그런 부분이 있으니까요. 자, 그래서 생각을 해보면 이런 것들을 과연 이유 없이 속였을까? 이유 없이 속이지는 않죠. 그래서 이제 다 하나하나 사람들을 이제 속여서 자신들의 속의 목적을 이루려고 하는 뭐 세력이 있다라는 것은 너무나도 당연한 얘기고, 근데 그거를 눈치를 못 채는 사람은 본인이 손해를 보면 되는 거고요. 뭐 똑똑해져야 된다 그런 뜻은 아니지만, 그래도 내가 이 정도까지 속고 있다 이런 거를 알면은 그래도 참 누군가는 진실을 얘기해줘서 다행이다 이런 생각이 들 수도 있는 거죠. 오늘의 이제 뭐 중점적인 내용은 이제 칼륨의 보충, 그리고 이제 단톡방 분들한테는 뭐 이분들이 혜택을 뭐 저한테 따로 뭐 해줘갖고 이런다 이런 건 아니지만, 어쨌든 진실의 목소리를 들으려고 그래서 이제 나름 정보를 많이 드리는데, 그래서 이제 이분들도 뭔가를 알기 때문에 이제 말을 하는 거죠. 그 다른 거보다도 그 뭡니까 자꾸 셀레늄이 안 좋다고 뭐 중금속이라고 막 그러는데, 전혀 모르고 하는 말이고, 셀레늄 셀레늄하고 글루타치온하고 음식에도 궁합이 맞는다 이런 말이 있는데 잘 맞아요. 그래서 글루타치온을 드실 때 셀레늄이 들은 풍부한 물을 드신다던가 같이
아니면은 뭐 또 알약으로도 돼 있는 게 있는데 어쨌든 이게 잘 맞더라. 그리고 NAC라 그러죠. N-아세틸 시스테인 많이 말씀드렸죠. 여기 아연하고 또 이제 궁합이 찰떡 맞더라. 그런 상태에서 저 NPO 효소 하이드로겐 프록사이드 많이 말씀드렸는데 요거를 이제 응용을 하게 된다 그러면은 여러 이점이 많을 지언데 뭐 일각에서는 나는 뭐 의료적인 뭐 그런 걸 안 했어. 뭘 맞진 않았어. 그러니까 난 필요 없을 거야. 이게 아니죠. 제가 하늘에서 뿌리는 무엇, 물에서 녹아나는 무엇, 음식에 들어있는 무엇. 지금 보면은 이제 뭐 광범위하게 사용이 됐는데 이게 160년 전부터 사용되었던 독극물이기 때문에 일종의 그래서 우리가 안심만 하고 있어서는 안 된다. 모르잖아요. 여러분들이 여러분 몸안에 얼마나 금의 양에 얼마큼 쌓였는지 모릅니다. 알 수가 없어요. 그래서 제일 좋은 방법은 그 사전에 미연에 이런 위험한 것들을 해치할 수 있는 방법들은 뭐 큰 돈이 드는 것도 아니고 머리를 조금 쓰고 자기가 부지런하다 그러면은 얼마든지 할 수 있는 부분이 있더라. 이렇게 여기까지 말씀드리고 마치도록 하고 다시 볼륨 5도 한번 뭐 책을 여러 권 봤는데 그 중에서 또 쓸만한 것들을 골라갖고 여러분들하고 이제 또 소통하는 시간을 가지면 좋겠다 이런 생각이 드네요. 제가 뭐 단톡방에서 잠깐 말했지만은 이제 5G를 막을 수 있는 방법이 몇 가지가 있는데, 그 모든 게 이제 자연에 있다고 제가 말씀드렸지만 이것도 자연적으로 할 수 있는 방법이 있는데, 그걸 한번 뭐 세미나를 할 수 있으면 좋겠지만서도 지금 뭐 이렇게 방역이니 어쩌니 하면서 사회적 거리두기를 계속하고 있는 마당에서는 조금 어렵지 않은가. 어쨌든 하여튼 최대한 노력은 해보겠다. 여기까지 말씀드리고 마치겠습니다.